జయలక్ష్మీ మంగళం శంకరే మనోహరాయ శాశ్వతాయ మంగళం నిత్య శుభ మంగళం నా నిత్య జయ మంగళం నా నిత్య శుభ మంగళం నా నిత్య జయ మంగళం. శ్రీరామచంద్ర లక్ష్మీనారాయణ నీరాజనం సమర్పయామి. సీతారామచంద్ర పరబ్రహ్మాయ నమః. బ్రహ్మరూపం బాలం చించండి. ఓం భజే భజ భజ రామచంద్రం వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో why బ్రహ్మనిత్యే వసిష్ఠాయ నమో నమః. శుభో ముహూర్తో మహావిష్ణురాజ్య ప్రవర్తమానస్య అద్యాభరణం దితి పదార్థం వరహ కల్పే వైవజత్మన్వంతరే గోవింద భద్రాచలవాస గోవింద గోవింద శ్రీమన్నారాయణ భద్రాచలవాస గోవింద గోవింద. మీరు అలా నచ్చరిస్తున్నారు ఒకసారి పెట్టిన తర్వాత తీసి నచ్చరిస్తుంది. స్వామి తర్వాత అక్కడికి వస్తాను అంటే వెళ్ళి తెచ్చి లాస్ట్ చెప్పైతే శ్రీరామచంద్ర లక్ష్మీనారాయణ సీతారామ తదంపురం తారక బ్రహ్మరూపం భజేహం భజ భజ రామచంద్ర నమో నారాయణ శ్రీరామచంద్ర పరబ్రహ్మాయ నమః.